ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އަދި ތިބޭފުޅުންނާ މިގަޑީގަ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިލަދުންމަޑުލު އުތުރުބުރީގަ މީހުން ދިރިއުޅޭ 14 ރަށަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މަޢުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 14 ރަށަކަށް ދަތުރު ކުރުމަށް ހަމަޖެހިފަ ވާއިރު، މިވަގުތު އެމަނިކުފާނު ދަތުރުފުޅު ކުރަމުން ގެންދަވަނީ ބިލެއްފައްސަށް ވަޑައިގަތުމަށްޓަކާ. މި ހިސާބުން މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މަޢުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު ވަފީގާއާ ހަވާލުކޮށްލާނަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދުގެ އެންމެ ފަހު ރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ ދަތުރު ކުރަމުން ގެންދެވި ލޯންޗްކޮޅު މިހާރު މިވަނީ ބަނދަރު ކޮށްފަ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މިއަދުގެ އެންމެ ފަހު މަންޒިލުގެ ގޮތުގަ މި ވަޑައިގަންނަވަނީ ޝަވިޔަނި ބިލެއްފައްސަށް. ފާހަގަކޮށްލަންޖެހޭ ރައީސްގެ މި ދަތުރުފުޅުގަ މިއަދު ޖުމްލަ ހަތަރު ރަށަކަށް އެމަނިކުފާނު މި ވަޑައިގެންނެވިއިރުގަ، މި ރަށްރަށުގަ ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތަކެއް ފެށުމުގެ ރަސްމިއްޔާތުތަކުގަ އެމަނިކުފާނު ގެންދަވަނީ ބައިވެރިވަޑައިގަންނަވަމުން. އާދެ، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ބިލެއްފައްސަށް ފައިބާ ވަޑައިގަންނަވާނެ. ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ތިބިކަން ފާހަގަކޮށްލަން. އާދެ، ބިލެއްފައްސަށް ބަލާލާއިރުގަ ބިލެއްފަހީގަ ރަޖިސްޓާކޮށްފައިވާ އާބާދީއަކީ 770. އެހެންނަމަވެސް މިރަށުގަ ދިރިއުޅެމުން މި އަންނަނީ 500 މީހުންކަން ފާހަގަކޮށްލެވޭ. އާންމު ގޮތެއްގަ މިރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ ޖުމްލަ ގޮތެއްގަ ކުރަމުން އަންނަ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، ވަޑާމްގެ މަސައްކަތާ މި އަދި ހަމަ މިއާއެކީގަ ސަރުކާރު އޮފީސްތަކުގަ ގިނަ އަދަދެއްގެ ބަޔަކު މި މަސައްކަތް ކުރަމުން އަންނަކަން މި ފާހަގަކޮށްލެވޭ. އާދެ، ރަށްރަށުގަ ކުރިއަށް ގެންދާ އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަ، މި މަސައްކަތަކީ ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ބޭނުންތެރި މުހިއްމު މަސައްކަތްތަކަކަށް ނުވަތަ މަޝްރޫއުތަކަކަށް އެބަވޭ. ޚާއްޞަ ގޮތެއްގަ މިރަށަށް ބަލާލާއިރުގަސް މިރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް ބޭނުންވާ އެއް ކަންތަކީ މިރަށުގަ އެއާޕޯޓް ތަރައްގީ ކުރުން. އާދެ، ރައީސްގެ މި ދަތުރުފުޅުގަ މިރަށުގެ ރައްޔިތުންނަށް ވަރަށް އުއްމީދީ ކަމެއްގެ ގޮތުގަ ނުވަތަ ވަރަށް އުއްމީދީ ކަންތައްތަކެއް މި ފައްޓަވާ ދެއްވާ އެބަ. ޚާއްޞަ ގޮތެއްގަ އެއާޕޯޓް މަޝްރޫއަށް ބޭނުންވާ ބިން ހިއްކުމުގެ މަސައްކަތް ކުރުމަށް ހަވާލުކޮށް، އެ މަސައްކަތްތައް މިއަދު ފެށިގެންދާކަމީ މިރަށުގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މި މަސައްކަތުގެ އިތުރަށް އެއާޕޯޓަށް ބޭނުންވާ ބިން ހިއްކުމުގެ އިތުރަށް ރަށަށްވެސް ބޭނުންވާ ބިން މި މަޝްރޫއުގެ ތެރެއިން އެބަ ހިއްކިގެން އެބަ ދޭ. މީގެ އިތުރަށް މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ އިތުރު މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ، ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތަކުގެ އިތުރަށް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ މަސައްކަތްތަކާ އަދި ހަމަ މިއާއެކީގަ އާ ކައުންސިލް އިމާރާތެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތްވެސް އެބަ ހިމެނޭ. މި ރަސްމިއްޔާތުތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ޖުމްލަ ގޮތެއްގަ މި މަސައްކަތްތައް ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި އަންނަނީ ބައިވެރިވަޑައިގަންނަވަމުން. އާދެ، އަޅުމެން ހަމަ ތިބޭފުޅުންނަށް މި ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރޭގަ ދައުލަތުގެ ވަޒީރު މެދުވެރި ކުރައްވާ ވެސް ހަމަ އެކި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ފޯރުކޮށްދެމުން މި ގެންދަނީ. މިވަގުތު އަޅުގަނޑާއެކީގަ މި ހުންނެވީ ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާންމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް އުމަރު. ވަޒީރު ބޮޑު މަރުޙަބާ އިނގޭތޯ. ފުރަތަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ޝަވިޔަނި އަތޮޅަށް މި ދަތުރުފުޅު ފައްޓަވާފަ ވާއިރުގަ މީގެ ކުރިން ވެސް ހަމަ އެކި ރަށްރަށަށް އެމަނިކުފާނު ދަތުރު ކުރައްވަމުން މި ގެންދަވަނީ. ކިހިނެއްތޯ ފާހަގަކުރައްވަނީ މި ދަތުރުފުޅުތަކާ ދޭތެރޭ؟ އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މި ހުންނެވީ ބިލެއްފަހީގަ. ދެން ރައީސްގެ މި ދަތުރުތަކަކީ ރައްޔިތުންނާ ވަރަށް ގާތުން، ޚާއްޞަކޮށް ލާމަރުކަޒީ ނިޒާމު ހަރުދަނާ ކުރުމުގަ ރައްޔިތުންނާ ގާތުން ވެރިކަން ކުރުމާ އަދި ކައުންސިލްތައް ބޭނުންވާ ކަންކަމާ ރައްޔިތުން ކައުންސިލްތަކާ ގުޅިގެން މި ކުރަމުންދާ މަސައްކަތްތަކުގަ ކިހިނެއްތޯ ކޮން ގޮތަކަށްތޯ މަސައްކަތްތައް ކުރިއަށް ގެންދަވަންވީ ގާތުން އަޑުއައްސަވާ އެގޮތްގޮތަށް ކަންކަން ބަދަލުކުރެއްވުމާ އަދި ރައްޔިތުން ބޭނުންވާ ގޮތަށް ޚިދްމަތްތައް ފޯރުކޮށްދިނުމާ މަޝްރޫއުތައް ހިންގުމުގަ ބޭނުންވާ ކަންތައްތައް ދެނެވަޑައިގަތުމަށް ކުރައްވާ ދަތުރުފުޅުތަކެއް. މި ދަތުރުފުޅުތަކުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް ބޮޑަށް ރައްޔިތުންނާ ސަރުކާރާ ވަރަށް ގާތުން މަސައްކަތް ކުރެވިގެން ދާތަން. އަދި ހަމައެއާއެކީގަ ރައްޔިތުންނާ ސަރުކާރާ ދެމެދު އޮންނަ ބަދަހި ގުޅުމާ ރައްޔިތުން ސަރުކާރަށް އޮތް އިތުބާރާ އަދި ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ސަރުކާރުން ވަރަށް ގާތުން އަޑުއައްސަވާ އެގޮތަށް ކަންކަން ކުރެއްވުމުގެ ވިސްނުންފުޅު ސަރުކާރުގަ، ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސިޔާސަތުގަ އެމަނިކުފާނު ގެންގުޅުއްވާކަން ވަރަށް ބޮޑަށް ފެންނަމުން މިދަނީ. އަދި އަޅުމެންނަށް ހަމަ އެބަ ފެނޭ ރަށްރަށުގަ މި އާ ކައުންސިލް އިމާރާތްތައް ތަރައްގީ ކުރުމަށްޓަކާ މިހާރު ކުންފުންޏާ ހަވާލުކޮށްފަ ވަނީ. އަދި ހަމަ މިއާއެކީގަ ޗައިނާގެ ސަރުކާރުގެ އެހީގަ ވެސް ހަމަ ކައުންސިލްތައް އިމާރާތް ކުރުމަށް އެބަ ހިމެނޭ. މިރަށުގަ ވެސް ހަމަ މިފަދަ މަޝްރޫއެއް އެބަ ކުރިއަށް ގެންދޭ. ކިހިނެއްތޯ ކައުންސިލްތައް ހާއްސަ ގޮތެއްގަ ޖާގަ އިތުރު ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް؟ އާދެ، ރާއްޖޭގަ ފެހި ޤާނޫނު އަސާސީއަށްފަހު ލާމަރުކަޒީ ނިޒާމް ތައާރަފްވެގެން ދިޔަކަމުގަ ވިޔަސް ވެސް، ކައުންސިލްތައް މިހުރީ ހަމަ، ނުވަތަ ކައުންސިލްތައް ހިންގަމުން މިއައީ މީގެ 40އަކަށް އަހަރު ކުރިން، ރަށްރަށުގަ، ކަތީބާ، ކުޑަކަތީބާ އަދި ގާޒީ މަސައްކަތް ކުރަމުން ދިޔަ ތިން ކޮޓަރިއާ ސިޓިން ރޫމް ވަރުގެ ކުޑަ ތަންކޮޅެއްގަ. މިހާރު ރައްޔިތުންނަށް މުނިސިޕަލް ޚިދުމަތްތައް ދިނުމާ އަދި ދޭންޖެހޭ ޚިދުމަތް އިތުރަށް ފުޅާކުރަމުން ދާއިރު، ކައުންސިލްތަކުގެ ޚިދުމަތް އެންމެ ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނީ ރަނގަޅު މާހައުލެއް ގާއިމް ކުރެވިގެން ކަމަށް ވުމާ އަދި މިހާރު ހުރި ތަންތަނަކީ ވެސް ވަރަށް ނިކަމެތި ހާލުގަ އަދި އެކަށީގެންވާ ވަރުގެ މާހައުލެއް ނެތް ތަންތަން ގިނަ ކަމަށް ވުމާއެކީގަ އެކަންކަން ރަނގަޅު ކުރެއްވުމުގެ ވިސްނުންފުޅުގަ މި މަސައްކަތް ފެށިގެން މި ކުރިއަށްދަނީ. ދާއިރުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން ބޭނުން ޚާއްޞަކޮށް މި ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން މި ގެންދާ މަޝްރޫއު ހަމަ ވަރަށް ރަނގަޅަށް އިރާދަކުރެއްވި ބާރު ސްޕީޑުގަ ކުރިއަށް އެބަ ގެންދެވޭ. އަދި މިހާރު އަޅުގަނޑުމެން މި ބިންގާ މި އަޅަނީ ހަމައެކަނި ބިންގާ އެޅުމެއް ނޫން، ހަމަ މަސައްކަތް މި ފައްޓައިގެން ކުރިއަށް ގެންދަނީ. ދެން މި މަޝްރޫއަކީ އަޅުގަނޑުމެން މި އަންނަ އަހަރުގެ ޖުލައި މަހުގެ ނިޔަލަށް މި 55 ކައުންސިލް ނިންމާނެ. އަދި އެގޮތަށް އިރާދަކުރެއްވި ހަމަ މަސައްކަތްތައް ވެސް މިހާރު ހަމަ ގިނަ ތަންތަނުގަ ފަށާ އެބަ ކުރިއަށް ގެންދޭ. ދެން އެނގިވަޑައިގަންނަވާނެ 55 ކައުންސިލް އެއްފަހަރާ ފަށަން ޖެހޭއިރު ބޭނުންވާ މި ތަކެތި މުދާ، އެ ތަކެތި ރަށްރަށަށް ފޯރު ކޮށްދިނުމާ އަދި ސަބް ކޮންޓްރެކްޓަރ މީހުން ހޯދުމާ އެކަންތައްތައް ވެސް އާރްސީސީގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ކުރިއަށް އެބަ ގެންދޭ. އަޅުގަނޑަށް މިހާރު މައުލޫމާތު ލިބޭ ގޮތުން، ސަބް ކޮންޓްރެކްޓަރ ނުލިބި މިހާރު އޮތީ ހަމައެކަނި ތިން ރަށް ކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބެނީ. އެހެން ހުރިހާ ރަށަކަށް ސަބް ކޮންޓްރެކްޓަރުން ވެސް ހޯދާ އަދި އެކަށީގެންވާ ގިނަ ރަށްރަށެއްގަ މިހާރު ވަސީލަތްތަކާ ތަކެއްޗާ އެކުގަ މަސައްކަތް ފެށުމަށް ތައްޔާރުވެފައިވާ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ. ދެން ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ހަމަ ކައުންސިލަރުންނާ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ބައްދަލު އެބަ ކުރައްވާ އެކި ކަންކަމާ ގުޅޭ ގޮތުން މަޝްވަރާ ކުރުން. މި ކައުންސިލްތަކާ ބައްދަލުކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަކުރައްވާ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ފުރަތަމަ ކަމަކަށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަލިއްޔުލް އަމުރު ރަށްރަށަށް ވަޑައިގެން ކައުންސިލްތަކާއެކު މި ބައްދަލުވުންތައް ބޭއްވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ކައުންސިލްތަކަށް ދެވޭ ވަރަށް ބޮޑު އިޙްތިރާމެއް، ވަރަށް ބޮޑު ޤަދަރެއް އަދި އެ ކައުންސިލްތަކުގެ އޭގެ ޒާތުގަ ވަރަށް ބޮޑު ހައިބަތަކާ ވަރަށް ބޮޑު ބާރެއް، ޤާނޫނީ ގޮތުން ވަރަށް ބޮޑު ބާރެއް ލިބިފައިވާ ކަމަށް އެތަންތަނުގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން ދާ ކަމެއް ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ބައްދަލު ކުރެއްވުމަކީ. ދެވަނަ ކަމަކަށް، މި ލާމަރުކަޒީ ނިޒާމުގެ އަސްލު މާނަޔަކީ ރައްޔިތުން އެދޭ ކަންތައްތައް ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކުރިއަށް ގެންދިޔުމަށް މަސައްކަތް ކުރުން. އެ މޭރުމުން ބަލާއިރު، ރައްޔިތުންނާ ގާތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަކީ މާނަވީ ގޮތެއްގަ އެންމެ ފުރިހަމަ މާނާގަ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުން ކަމަށް ބެލެވޭނީ. އެއީ، ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ދެނެވަޑައިގެން، ކައުންސިލްތަކުން ހުށަހަޅާ ކަންތައްތައް އެ ރަށަކަށް، އެ ކައުންސިލަކަށް ބޭނުންވާ ގޮތަށް ވަގުތުން ވަގުތަށް ނިންމަވާދެއްވާ، އަދި އެ ރައްޔިތުން ހުށަހަޅާ ގޮތުގެ މަތިން ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަގުތުން ވަގުތަށް އެ ނިންމަވާ ނިންމެވުން، އެފިޝެންސީ އަދި ހަމައެއާއެކީގަ ރައްޔިތުން އެދޭ ގޮތް ރައީސަށް އެނގިވަޑައިގެން އެގޮތަށް ކަންކަން ކުރިއަށް ގެންދަވާ ގެންދެވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށް ވެސް އަދި ކައުންސިލްތަކުގެ ހަގީގީ މާނާގަ މާނަވީ ގޮތުން އެ ލިބިފައިވާ ބާރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދާ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ވަޒީރު. އަދި އަޅުމެން ދެންމެ މި ހިއްސާކޮށްލީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި ބިލަފައްސަށް ވަޑައިގަތުމާއެކީގަ މިރަށުގަ، މިރަށުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ ވަނީ. ދެން ކުރިއަށް އިތުރު މަޝްރޫޢުތައް ފެށުމުގެ ޓަކާ މި ބާއްވާ ރަސްމިއްޔާތުތައް މިއޮތީ. އެހެންކަމަށް ވުމާއެކީގަ އެ ރަސްމިއްޔާތުތައް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް ވަކިވެލާނަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި އަތޮޅު މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅު ބިލެއްފައްސަށް ވަޑައިގަތުމަށް އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ ރަށުގެ ވަރަށް ގިނަ ރައްޔިތުން އެ ބަނދަރު މައްޗަށް ނިކުމެފަވާ މަންޒަރު. ބިލެއްފަހީގެ ވެސް މުހިންމު ގިނަ މަޝްރޫޢުތަކެއް ހަމަ ފެށުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ހަމަ ކުރިއަށް އެބައިން. އެ ރަސްމިއްޔާތަކާ ބެހޭ މައުލޫމާތު އަޅުމެން ހަމަ ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ރައީސްގެ މި ދަތުރުފުޅުތަކަށް ބަލާއިރު، މި ރައްޔިތުންނާ ގާތުން އެމަނިކުފާނު ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ މި ކުރައްވާ ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލެވޭ. ވަކިން ޚާއްޞަކޮށް ދެންމެ ވަޒީރުގެ ވާހަކަފުޅުގައިވެސް ފާހަގަކުރައްވާފި، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށުގަ އެންމެ ބޮޑަށް ބޭނުންޖެހިފަ މިވާ ކަންތައްތަކާ ގުޅޭ އެކި އެކި މި މައުލޫމާތު ހަމަ ވަރަށް ގާތުން ބައްލަވާ އަދި އެކަންކަމަށް ވީހާވެސް އަވަހަކަށް އީޖާބީ ޖަވާބުތަކެއް ދެއްވާ މަސައްކަތް ފެއްޓެވުމަށްޓަކާ ހުރިހާ މުއައްސަސާތަކާ ގުޅިގެން މަސައްކަތް ކުރެވޭނެ ނިޒާމެއް މިހާރު މިވަނީ ޤާއިމް ކުރެވިފަ. އެހެންކަމަށް ވުމާއެކީގަ ރަށްރަށަށް މި ބޭނުންވެފަވާ އަދި އެތައް ޒަމާންތަކެއް ވެފަވާ ބޮޑެތި މައްސަލަތަކަށް ހަމަ ދާއިމީ ހައްލުތަކެއް ލިބިގެން ދާނެ ކަމަށް ހަމަ ރަށްރަށުގެ ރައްޔިތުން ވެސް އެބަ އުންމީދު ކުރައްވާ. މިގޮތުން ހަމަ ވަޒީރުގެ ވާހަކަ ވެސް ދެންމެ ފާހަގަކުރައްވާފި ރަށުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެފަވާ ކައުންސިލް އިދާރާތަކެއް ހުރި ރަށުގެ އާބާދީ އިތުރުވުމާ އަދި ހަމައެކީގަ އިތުރު ޚިދްމަތްތައް ދޭން ޖެހުމުގެ ސަބަބުން މި ސަރަހައްދަށް ނުވަތަ މި ރަށްރަށުގަ ޤާއިމްވެފަވާ ކައުންސިލް އިދާރާތަކުގަ މި ޖާގައިގެ ދަތިކަން ހަމަ ވަރަށް ގިނަ ރަށެއްގެ ކައުންސިލްތަކުން ހަމަ އުފުލަމުންދާ ބޮޑު މައްސަލައެއްކަން އެބަ ފާހަގަކުރެވޭ. އެހެންކަމަށް ވުމާއެކީގަ ވަރަށް ގިނަ ޒަމާންތަކެއް ވީ މި ކައުންސިލް އިދާރާތައް ބަދަލުކޮށް، ޒަމާނީ ކައުންސިލް އިދާރާތަކެއް ތަރައްގީ ކުރުމަށްޓަކާ މިހާރު ވަރަށް ބޮޑު މަޝްރޫއެއް ސަރުކާރުން މިވަނީ ފައްޓަވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މީ ރައްޔިތުންނާ އެންމެ ފުރަތަމަ ޚިދްމަތް ދިނުމަށްޓަކާ ރަށު ފެންވަރުގަ ކުރެވޭ މުހިއްމު މަސައްކަތެއް ގޮތުގަ ސަރުކާރުން އެބަ ޤަބޫލު ކުރައްވާ. ރަށްރަށުގެ އެ އާބާދީއާ އެކީގަ ހަމަ ރަށަށް ބޭނުންވާ އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ކައުންސިލްތަކުން ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދާއިރު، މިއާ އެކީގަ ހަމަ ވަރަށް ބޮޑެތި މި މަޝްރޫއުތަކެއް ފެށިގެން ދިއުމާ އެކީގަ އެކަންކަން ކުރުމަށްޓަކާ ބޭނުންވާ މުވައްޒަފުން މަސައްކަތް ކުރާނެ ޖާގަޔާ އަދި ހަމައެކީގަ ލާމަރުކަޒީ ޤާނޫނަށް މި ގެނެވުނު އިސްލާހުތަކާ އެކީގަ ކައުންސިލްތަކަށް މި ލިބިދޭ ބާރުތަކާ އެކީގަ ކައުންސިލްތަކުން ބޭނުންވާ ކަންތައްތައް ކުރުމަށްޓަކާ ބޭނުންވާ ޖާގަ މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށް ކާމިޔާބުކަމާއެކީގަ ލާމަރުކަޒީ ޤާނޫނު ތަންފީޒު ކުރުމަށްޓަކާ ކައުންސިލްތަކަށް މި ލިބިދޭން ޖެހޭ ޖާގަ ފޯރުކޮށްދިނުމަކީ މިހެންކަމަށް ވުމާއެކީގަ މިކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ މި މަޝްރޫއު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ. ވަޒީރުގެ ވާހަކަފުޅުގަ ހަމަ ފާހަގަކުރައްވާފި މި ކައުންސިލްތަކަށް ބޭނުންވާ ނުވަތަ ކައުންސިލް 55 ކައުންސިލެއް ތަރައްގީ ކުރުމަށްޓަކާ އެކި މަރުހަލާގަ މިހާރު ހަމަ މަސައްކަތް ކުރިއަށް ދާއިރު، އެކަމަށް ބޭނުންވާ މި ވަސީލަތް ނުވަތަ މި މުދާ ގެނައުމަށްޓަކާ ނުވަތަ މަސައްކަތް ކުރުމުގެ ކޮންސްޓްރަކްޝަން މުދާ ގެނައުމަށް މި ވާންޖެހޭ މަސައްކަތްތައް މިހާރު ކުރަމުން ދާކަމަށް. ދެން ހަމައެއާއެކީގަ މިކަން ވީހާވެސް އަވަހަކަށް ކޮށް އަންނަ އަހަރުގެ މެދުތެރެއަށް މި މަސައްކަތް ނިމުމަކީ މި ހަމަ ސަރުކާރުގެ އަމާޒެއްކަން ހަމަ ފާހަގަވެގެން އެބަދޭ. ރަށްރަށުގަ މި ހުންނަ އެކި އެކި މައްސަލަތައް މިފަދަ އެކި ކަންކަން ހައްލު ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުތައް ތެރެއިން ހަމަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު މި ނިމިގެންދާ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ރައީސް ކޮންމެ ރަށަކަށް ގާތްގަނޑަކަށް ދެ ފަހަރު މި ވަޑައިގެންފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ރަށަށް ބަލާއިރު، ހާއްސަކޮށް ބިލެއްފައްސަށް ބަލާއިރު، ބިލެއްފަހީގަ އެންމެ ބޮޑަށް ރައްޔިތުން ބޭނުންވެފަވާ އެއްކަމަކަށް މި ވެފަ ވަނީ އެ ރަށުގެ ބިން ހިއްކުން އަދި ހަމައެކީގަ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭނުންވާ ބިން ހިއްކުމަށް މި ވާންޖެހޭ މަސައްކަތް ނުވަތަ މި މަޝްރޫއަކީ މި ރަށުގެ ރައްޔިތުން ހަމަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވީ އުއްމީދެއްކަން ހަމަ ރަށުގެ ރައްޔިތުންގެ ވާހަކަތަކުން އެނގިގެންދާކަން ހަމަ ވަފީވެސް ވަނީ ފާހަގަކުރައްވާފަ. މި މަސައްކަތް ނިމިގެން ދިއުމާއެކީގަ ހަމަ އުތުރުގެ ދަތުރުފަތުރުގެ ނިޒާމު އިތުރަށް ހަރުދަނާވެގެން ދާނެ ކަމަށް ހަމަ އެ ރަށްރަށުގެ ރައްޔިތުން ހަމަ ޤަބޫލުކުރޭ. ސަރުކާރުގެ އަމާޒަކީ ރާއްޖޭގެ ކޮންމެ މީހުން ދިރިއުޅޭ ރަށަކުން 30 މިނިޓަކުން މި ދަތުރުކޮށްފަ ދެވޭހާ ގާތުގަ އެއާޕޯޓްތައް ތަރައްގީ ކުރުން ކަމަށް ވުމާއެކީގަ، މިއާއެކީގަ މި އަމާޒަށް ހަމަ ވާސިލުވުމަށްޓަކާ އިތުރު މަސައްކަތްތަކެއް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޝަވިޔަނި ބިލެއްފައްސަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު މި ހަވާލުކުރަނީ މި ރަސްމިއްޔާތު އެއާޕޯޓް މަޝްރޫއަށް ބޭނުންވާ ބިން ހިއްކުމަށްޓަކާ މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سيهديهم ويصلح بالهم ويدخلهم الجنة عرفها لهم. يا أيها الذين آمنوا إن تنصروا الله، إن تنصروا الله ينصركم ويثبت أقدامكم. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. މިއީ ޝަވިޔަނި ބިލެއްފަހި ބިން ހިއްކުމާ އެއާޕޯޓް ތަރައްގީކޮށް އޮޕަރޭޓް ކުރުމަށް ހަވާލުކުރެވޭ އެއްބަސްވުމުގަ ސޮއެކުރުމާ، ޝަވިޔަނި ބިލެއްފަހި އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމުގެ ރަސްމިއްޔާތު. ޝަވިޔަނި ބިލެއްފަހި ބިން ހިއްކުމާ އެއާޕޯޓް ތަރައްގީކޮށް އޮޕަރޭޓް ކުރުމަށް ހަވާލުކުރެވޭ އެއްބަސްވުމުގަ ސޮއެކުރެއްވުމަށް މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ ހުޝާމް އަލީ، އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު ވަޑައިގެން ދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ އަދި ސީއީއޯ އަދި އެމްޑީ. ކުރިއަށް ދެން އޮތީ ޝަވިޔަނި ބިލެއްފަހި އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އަދި ޝަވިޔަނި ބިލެއްފަހި ކައުންސިލް ރައީސް ވަޑައިގެން ދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި އުފާވެރި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ދެންމެ މި ގެނެސްދިނީ ޝަވިޔަނި ބިލެއްފަހީގެ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ ބިން ހިއްކުމާ އަދި އެ މަސައްކަތް އަމަލީ ގޮތުން ފެށުމަށްޓަކާ ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށްފަހު ދެން ކުރިއަށް އޮތީ އެރަށުގެ ޕޮލިސް ޕޯސްޓް ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ރައްޔިތުންނާ ގާތުން ދިނުމަށްޓަކާ ގާއިމް ކުރަން ޖެހޭ މި އިމާރާތް ގާއިމް ކުރުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު އަދި މިކަމުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. އަތޮޅު ތެރޭގެ ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ހަތަރު ދުވަހުގެ ދަތުރުފުޅުގަ މިހާރު މަނިކުފާނު މިވަނީ މިލަދުންމަޑުލު އުތުރުބުރީގަ މީހުން ދިރިއުޅޭ 14 ރަށަކަށް ވަޑައިގަތުމަށްޓަކާ ދަތުރުފުޅެއް ފައްޓަވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު ހެނދުނު އެމަނިކުފާނު ވަނީ ކަނޑިތީމު ނޫމަރާ ގޮއިދޫއަށް ވަޑައިގަންނަވާފަ. އަދި މިވަގުތު ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވަނީ ޝަވިޔަނި ބިލެއްފައްސަށް. ބިލެއްފަހީގެ ވެސް ހަމަ މުހިއްމު ބައެއް ރަސްމިއްޔާތުތައް ބޭއްވުމުގަ ރަސްމިއްޔާތުގެ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފަ ވާއިރު، ނިމިގެން މިދިޔަ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭއްވި ބިން ހިއްކުމަށްޓަކާ އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު އަދި ކުރިއަށް ދެން އޮތީ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ބޭނުންވާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު އަދި އެއަށްފަހު އެރަށުގެ ވެސް ހަމަ ކައުންސިލް އިދާރާއަށް ބޭނުންވާ ޖާގަ އިތުރު ކުރުމަށްޓަކާ އިމާރާތެއް ތަރައްގީ ކުރުމަށް ބޭނުންވާ މަޝްރޫޢުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ހަމަ އެބައޮތް. އެއަށްފަހުން ހަމަ ސަރުކާރުން މި ކުރިއަށް ގެންދަވާ އެކި ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން އަޅުމެން އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއް މަޝްރޫޢަކީ ރަށްރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތައް. މިފަދަ މަޝްރޫޢެއް ހަމަ ބިލެއްފަހީގަ ވެސް ޤާއިމް ކުރުމަށްޓަކާ ހަމަ މި މަޝްރޫޢު ފެށުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. އެއަށްފަހު އެމަނިކުފާނު މިރޭ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ވަނީ ހަމަޖެހިފަ. އަޅުމެންގެ މި ކަވަރޭޖްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭ ހަމަ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ މިއީ ހަތަރު ދުވަހުގެ މުއްދަތަކަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ޝަވިޔަނި އަތޮޅުގެ މީހުން ދިރިއުޅޭ 14 ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިއަދު އެމަނިކުފާނު މި ފެއްޓެވި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ މީހުން މި ދިރިއުޅޭ 14 ރަށަކަށް ދަތުރު ކުރައްވާއިރު ރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ އަދި ހަމައެއާއެކީގަ އާއްމު ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ހަމަ ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ ބޮޑު ބޭނުމެއް ކަމަށް އެމަނިކުފާނު ވިދާޅުވެފަ މިވަނީ ރައްޔިތުންގެ ކަންތައްތައް ވީހާވެސް ގާތުން ބައްލަވާ، އެކަންކަމަށް ވީހާވެސް އަވަހަކަށް ހައްލު ގެނެސްދިނުމަށްޓަކާ މުއައްސަސާތަކާ ގުޅިގެން މަސައްކަތް ކުރެއްވުން ކަމަށް. މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މިކަން ހާސިލްވަމުން ދާކަން ހަމަ ވަޒީރުވެސް ދެންމެ ވަނީ ފާހަގަކުރައްވާފަ. މިގޮތުން ރަށްރަށުގަ މި ހުންނަ އެކި އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން އަދި ރައީސްގެ ފާހަގަފުޅުގަ އާއްމު ގޮތެއްގަވެސް ހަމަ ފާހަގަކޮށް ތަކުރާރު ކުރައްވާ ވާހަކަފުޅެއް އެއީ، ކައުންސިލްތަކުގެ ބޭފުޅުންނާ އަދި ރަށުގެ ރައްޔިތުން ދަތުރު ހައްދަވާފަ އެމަނިކުފާނާ ބައްދަލު ކުރުމަށްޓަކާ ރައީސް އޮފީހަށް ވަޑައިގަތުން އެއީކީ އެމަނިކުފާނު ޤަބޫލުފުޅު ކުރައްވާ، ޤަބޫލުފުޅު ކުރެއްވުން ނޫން ކަމަށް. އެހެން ކަމަށް ވުމާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ ބޮޑު ބޭނުމަކީ، ސަރުކާރުގެ އެންމެ މަތީ ވެރިޔާގެ ހައިސިއްޔަތުން ރައްޔިތުންގެ ކަންތައްތައް ހުރިނެތްގޮތް ބެއްލެވުމަށްޓަކާ، ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ، ރައްޔިތުންނާ ގާތަށް ކުރައްވާ ދަތުރުފުޅެއްކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުތަކުގަ ހަމަ ތަކުރާރު ކުރައްވާ ވާހަކަފުޅެއް އެއީ. ދެން މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ އަޅުމެންނަށް ފެނިގެންދޭ ރަށުގެ ހުރި ބޮޑެތި މައްސަލަތައް، އަދި ހަމައެކީގަ ރަށުގެ ތަރައްޤީއަށް ބޭނުންވާ ބޮޑެތި މުހިއްމު މަޝްރޫޢުތައް ފެށުމުގެ ރަސްމިއްޔާތު ހަމަ ކުރިއަށްދާކަން ވެސް ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ އެއާޕޯޓް ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢުތަކަކީ މިގޮތުން ފާހަގަކޮށްލެވޭ އެހެން މަޝްރޫޢުތަކެއް ހަމަ، އަދި ހަމައެކީގަ ރަށުގެ އެކި އެކި މައްސަލަތައް އިޖްތިމާޢީ ގޮތުން ވެސް ހަމަ ރަށްރަށަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލައަކީ އަދި ހަމައެކީގަ އިޤްތިޞާދީ ގޮތުން ކުރިއަރާ ދިއުމުގަސް ދިމާވާ އެންމެ ބޮޑު އެއް މައްސަލައަކަށް މިވަނީ ބިމުގެ ޖާގައިގެ ދަތިކަން. އެހެން ކަމަށް ވުމާއެކީގަ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ފާހަގަކުރެވޭ އެއްކަމެއް ރަށްރަށަށް ބޭނުންވާ ބިމުގެ ޖާގަ ތަނަވަސްކުރުމަށްޓަކާ ބިން ހިއްކުމުގެ ބޮޑެތި މަޝްރޫޢުތައް ހަމަ ފައްޓަވާފައިވާކަން. އަދި މިގޮތުން ހަމަ ށަވިޔަނި އަތޮޅަށް ބަލާއިރުވެސް ބިލެއްފަހީގަވެސް ހަމަ މިފަދަ މަޝްރޫޢެއް މިވަނީ ފައްޓަވާފަ. އެހެންކަމަށް ވުމާއެކީގަ އެރަށަށް ދިމާވެފައިވާ މި ބިމުގެ ޖާގައިގެ މައްސަލައަށް ހައްލެއް އަންނާނެކަމަށް އަޅުމެންނަށް މި ގަބޫލު ކުރެވެނީ މި މަޝްރޫޢާއެކީގަ. ދެން ހަމައެއާއެކީގަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ ރަށްރަށުގަ މި ހުންނަ މި އެކި އެކި މި އިޖްތިމާޢީ މައްސަލަތަކާ އަދި ހަމައެކީގަ، ހާއްސަކޮށް މި އަޅު މި ދެންނެވިހެން ވިޔަފާރީގެ ދާއިރާއިން ކުރިއަށް ދިނުމަށް ވެސް އެންމެ ބޮޑު އެއް ހުރަހަކީ ބިން ހިއްކުމުގެ މަޝްރޫޢުތައް ކަމަށް ވުމާއެކީގަ މި ދަތުރުފުޅުތައް ތެރޭގަ ރަށްރަށާ ކައިރީގަ މި ހުންނަ ބައެއް ފަޅު ރަށްތައް ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ އެމަނިކުފާނަށް މި ޤާނޫނު އަސާސީން ލިބިދޭ ބާރުގެ ތެރެއިން ރަށްރަށުގެ އިޚްތިޞާޞްގެ ތެރެއަށް ހިމަނުއްވާ ދެއްވަމުންކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ށަވިޔަނި ބިލެއްފަހީގަ މި ވަޑައިގަތުމާއެކީގަ ކުރިއަށް މިދާ ބައެއް މަޝްރޫޢުތައް ތެރެއިން ކުރިއަށް މިއޮތީ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ މި އިމާރާތް ކުރަން ޖެހޭ އިމާރާތުގެ ބިންގާ އެޅުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާރު މި ގެނެސްދެނީ ފުލުހުންގެ މުއައްސަސާ ބިނާކުރުމަށްޓަކާ ޤާއިމް ކުރުމަށްޓަކާ އިމާރާތް ތަރައްޤީ ކުރުމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنه لقرآن كريم في كتاب مكنون لا يمسه إلا المطهرون. تنزيل من رب العالمين. صدق الله العظيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށާ، ފުލުހުންގެ އަމިއްލަ އިމާރާތްތައް ބިނާކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން، ށަވިޔަނި ބިލެއްފަހީގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދިން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ބިލެއްފަހި ކައުންސިލްގެ ރައީސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ޝަވިޔަނި ބިލެއްފަހީގެ ފުލުހުންގެ ޚިދްމަތް ޤާއިމް ކުރުމަށްޓަކާ ބިން ތަރައްގީ ކުރަންޖެހޭ އިމާރާތުގެ ބިންގާ އެޅުމަށް މި ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. ރަށްރަށުގަ ފުލުހުންގެ ޚިދްމަތް ޤާއިމް ކުރުމަކީ އަމާން މުޖްތަމަޢެއް ޤާއިމް ކުރުމަށްޓަކާ މުހިއްމު ކަމެއްގެ ގޮތުގަ ސަރުކާރުން ޤަބޫލު ކުރައްވާ އެކަމަށްޓަކާ، އަތޮޅު ތެރޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މިވަގުތު ފުލުހުންގެ ޚިދުމަތް ލިބެން ނެތް ރަށްރަށުގަ ޚިދުމަތް ދިނުމަށްޓަކާ މަސައްކަތް މި މަޝްރޫޢު މިވަނީ ފައްޓަވާފަ. އަދި މިކަމަށްޓަކާ ބޭނުންވާ ޖާގަ މި ޤާއިމް ކުރުމަށްޓަކާ ނުވަތަ އިމާރާތެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ޚިދުމަތް ޤާއިމްވެފަ ނެތް ހަމަ ހުރިހާ ރަށެއްގަ، ފުލުހުންގެ މުއައްސަސާގެ ފަރާތުން ނުވަތަ މި ޕޯސްޓެއް ހުޅުވުމަށްޓަކާ އިމާރާތެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ހަމަ ފައްޓަވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މިގޮތުން ހަމަ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަވެސް ޝަވިޔަނި އަތޮޅުގެ ހަމަ ރަށްރަށުގަ މި ހިދުމަތް ނެތް ރަށްރަށުގަ ޕޮލިސް ޕޯސްޓް ޤާއިމް ކުރުމުގެ ޓަކާ ބޭނުންވާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ހަމަ ބާއްވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. ކުރިއަށް ދެން މިއޮތީ، ބިލެއްފަހީގެ ކައުންސިލް އިދާރާއަށް ބޭނުންވާ ޖާގަ އިތުރު ކުރުމަށްޓަކާ، އެކަމަށްޓަކާ ހާއްސަ އިމާރާތެއް ތަރައްގީ ކުރުމުގެ މި މަޝްރޫޢުގެ ބިންގާ އެޅުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ މަޝްރޫޢުގެ ހަމަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ އެންމެ ބޮޑު ބޭނުމަކީ ރަށުގެ ރައްޔިތުންގެ ހާލަތު ގާތުން ބެއްލެވުން. އަޅުމެންނަށް ހަމަ ފުލުހުންގެ ހިދުމަތެކޭ، ކައުންސިލްގެ ހިދުމަތެކޭ، މިފަދަ މުހިއްމު ހިދުމަތްތަކަކީ މީ ހަމަ ރާއްޖޭގެ ކުދި ބޮޑު ހުރިހާ ރަށަކުން ވެސް ލިބެންޖެހޭ ހިދުމަތްތަކެއް ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އެހެންކަމަށް ވުމާއެކީގަ، ކުދި ރަށެއް ބޮޑު ރަށެއް ތަފާތު ކުރެވުމެއް ނެތި މި ހުރިހާ ޚިދްމަތްތަކެއް މި މުހިއްމު ޚިދްމަތްތަކަކަށް ވާއިރު މިކަންކަން ރަށްރަށުގަ ޤާއިމް ކުރެވުމަށް ސަރުކާރުން މި ގެންދަވަނީ ހަމަ މަސައްކަތް ކުރައްވަމުން. މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މި ހިސާބުން ވަފީގާއާ ހަވާލުކޮށްލާނަން. އާދެ، ކައުންސިލްތައް އިމާރާތް ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތުގެ ދަށުން މިހާރު ބިލެއްފަހީގަވެސް މި ކައުންސިލް ތަރައްގީ ކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ތައްޔާރުވެފަ މިވަނީ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި މަސައްކަތް ފެށިގެން ދާނެ. މި މަސައްކަތް ކުރިއަށް މި ގެންދަނީ އާރްޑީސީއާ ހަވާލުކޮށްގެންކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا حشر الناس كانوا لهم أعداء، كانوا لهم أعداء وكانوا بعبادتهم وكانوا بعبادتهم كافرين. وإذا تتلى عليهم آياتنا بينات قال الذين كفروا للحق لما جاءهم، لما جاءهم هذا سحر مبين. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ބިލެއްފަހީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ޝަވިޔަނި ބިލެއްފަހީގަ އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ޝަވިޔަނި ބިލެއްފަހީގަ އަލަށް އިމާރާތްކުރެވޭ ކައުންސިލް އިދާރާގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓާ އޮފް ސިޓީސް، ލޯކަލް ގަވާމެންޓް އެންޑް ޕަބްލިކް ވޯކްސް އާދަމް ޝަރީފް އުމަރު. އަދި އަރިހުގަ ބައިވެރިވެ ވަޑައިގަންނަވާނީ ބިލެއްފަހީ ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ޒިޔާދު. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމް ޢަލައިކުމް. އާދެ، ދެންމެގަ މި ކުރިއަށް ދިޔައީ މިރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިމާރާތުގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ދެން ކުރިއަށް މިއޮތީ މިރަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ބިނާ ތަރައްގީ ކުރުމުގެ މަސައްކަތް. މިގޮތުން މިހާތަނަށް އައިއިރުގަ މި އަތޮޅުގެ މި ހަތަރުވަނަ ރަށުގަ ހަމަ މިތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތް މި ފެށިގެން މި ދިޔައީ. ގޮތުން މި އެންމެ ފުރަތަމަ ޝަވިޔަނި ނޫމަރާ ގޮއިދޫ އަދި ކަނޑިތީމުގަ ވެސް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އަޅާފަ އެބަވޭ. މިހާރު ކުރިއަށް މިއޮތީ ބިލެއްފަހީގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް. މި ސެންޓަރތައް ތަރައްގީ ކުރަން މިދަނީ ކުޅިވަރުގެ ދާއިރާއިން ޒުވާނުންނަށް ފުރުސަތުތައް ފަހިކޮށްދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން. މިގޮތުން ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތަކުގެ އިތުރަށް ހާއްސަ ގޮތެއްގަ މި ކުޅިވަރާ ގުޅުންހުރި އެކި ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވޭނެ ފަދަ ގޮތަކަށް މިތަންތައް ތަރައްގީ ކުރަމުން މިދަނީ. ބިލެއްފަހީގަ ތަރައްގީ ކުރާ މި އިމާރާތަށް ބަލާލާއިރުގަ މިތަނުގެ މަސައްކަތް ކުރުމަށްޓަކާ ހަވާލުކޮށްފަވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ކަން ފާހަގަކޮށްލެވޭ. އެކި ކުންފުނިތަކާ ހަވާލުކޮށްގެން މި މަސައްކަތްތައް ކުރިއަށް ގެންދާއިރުގަ ސަރުކާރުން މި އަންނަނީ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހާއްސަ ގޮތެއްގަ ކުޅިވަރުގެ ދާއިރާއިން މުހިއްމު މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަމުން. އެގޮތަށް ފުޓްސަލް ދަނޑުތައް ތަރައްގީ ކުރުމާ އަދި ފުޓްބޯޅަ ދަނޑުތައް ތަރައްގީ ކުރުމުގެ އިތުރުން ވޮލީ ކޯޓް، ހޭންޑްބޯލް ކޯޓްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ހިމެނޭ. އާދެ، މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ މި ރަސްމިއްޔާތު އޮންނަ ސަރަހައްދަށް ވަޑައިގެންފަ. އެހެންކަމަށް ވުމާއެކީގަ މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأمددناهم بفاكهة ولحم مما يشتهون. يتنازعون فيها كأسا لا لغو فيها ولا تأثيم. ويطوف عليهم غلمان لهم كأنهم لؤلؤ مكنون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި ބިލެއްފަހީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ޝަވިޔަނި ބިލެއްފަހި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ޝަވިޔަނި ބިލެއްފަހި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ބިލެއްފަހި ކައުންސިލްގެ ރައީސް އަދި އެމްޓީސީސީގެ އެމްޑީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޝަވިޔަނި ބިލެއްފެހީގަ ސަރުކާރުން ތަރައްގީ ކުރާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޝަވިޔަނި އަތޮޅަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރޭ މިއަދު މިވަނީ ހަތަރު ރަށަކަށް ވަޑައިގެންފަ. އަދި ރައީސް މި ކުރެއްވި ދަތުރުފުޅުގަ މި ހަތަރު ރަށުގަ ވެސް ތަރައްގީގެ މުހިއްމު މަޝްރޫޢުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންފައިވޭ. އަދި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، މީގެ އިތުރަށް ރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ބައްދަލުކުރެއްވި. މިރޭވެސް މިރަށުގަ ބިލެއްފަހީގަ ހާއްސަ ގޮތެއްގަ ބިލެއްފަހީގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ޚާއްޞަ ބައްދަލުވުން އެބައޮތް. އަދި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ބައްދަލުކުރައްވާނެ. ހާއްސަ ގޮތެއްގަ ރަށުގެ ރައްޔިތުންނާ އެކީގަ މި ބާއްވާ ބައްދަލުކުރުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ވަފީ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިލަދުންމަޑުލު އުތުރުބުރީގަ މީހުން ދިރިއުޅޭ 14 ރަށަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ކުރައްވާ މި ބިލެއްފައްސަށް މި ކުރެއްވި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތު. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން އެ ރަށުގެ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ ބިން ހިއްކުމުގެ އަމަލީ މަސައްކަތް ފެއްޓުމާ، ޕޮލިސް ޕޯސްޓް ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ މަޝްރޫޢުގެ ބިންގާ އެޅުމާ އަދި ހަމައެކީ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ އިތުރުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަ މިވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ އެ ރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލާ ބައްދަލުކުރެއްވުން ކުރިއަށް އެބައޮތް. އެހެންކަމަށް ވުމާއެކީގަ އެކަންކަމާ ގުޅޭ މައުލޫމާތު ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާހިސާބުން ކަވަރޭޖް މި ވަގުތަށް ކުރުކޮށްލާފަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.